సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌ది చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌ది చూడండి. సూపరొచ్చింది వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. 4 మిల్లీసెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ సారీ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ పరదా రచి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్లస్ ఐకాన్ మీడియా అండ్ ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ పరదా రచి కట్ చేసుకోండి. సో ఇదే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళండి. సో సేమ్ ప్రాసెస్ ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్ బర్దర్ వచ్చి కట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో సెకండ్ థర్డ్ ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. సో ముందుగా ఏం చేస్తారంటే ఫస్ట్ ఫోటో మీద దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది. సో ఒక ఫోటో ఉంటుంది. ఆ ఫోటోని ముందుగా యాడ్ చేసుకోండి. సో ఇక్కడ 6 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటో ఉందిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక 4, 5 ఫొటోస్ వస్తాయి అనుకుంటా. సో 6, 7 ఉంటాయి. సో ఫస్ట్ ఫోటో నుంచి కంటిన్యూగా యాడ్ చేసుకోండి. ఒక ఫోటో మిస్ కాకుండా ప్రతి ఫోటోని ఇలా యాడ్ చేసుకుంటూ వెళ్ళండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ప్రతి ఫోటోని యాడ్ చేసుకోండి ఫస్ట్ నుంచి. నేను టైమింగ్ చెప్తా, ఆ టైమింగ్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్గా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకుంటూ వెళ్ళాలి. సో లాస్ట్ ఇక్కడ 5 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో ఈ ఫోటో ఉంది కదా దీన్ని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మాత్రం లాస్ట్ వరకు ఉంటుంది. టూ ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ 7 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్ 2 ఫొటోస్ పేస్ట్ చేసి ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్గా సేమ్ ఇలాగే టూ ఫొటోస్ని యాడ్ చేసుకోండి. మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేయండి. కొంచెం లాంగ్ ఫోటో ఉంటుందిగా ఆ ఫోటోని గ్యాప్ ఇచ్చేసేయండి. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి. ఈ ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్, ఈ ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్, మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫొటోస్, మళ్ళీ ఒక ఫోటో గ్యాప్ ఇవ్వండి 2 ఫొటోస్, మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫొటోస్. సో మళ్ళీ సేమ్ ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫొటోస్, ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫొటోస్. సో ఇది సేమ్ ప్రాసెస్ ఉంటుంది లాస్ట్ వరకు. ఇలాగే ప్రతి దానికి టూ ఫొటోస్ని యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళాలి. సో ఇక్కడ 23 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఈ ఫోటో దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటో వదిలేసాక ఆ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఇక్కడ 8 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉందిగా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ 2 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ఉంటుంది. 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్తో ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్తో ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకుంటూ వెళ్ళండి. సో
ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ వేసుకోండి. ఈజీ ప్రాసెస్ ఉంటుంది కంప్లీట్గా లాస్ట్ వరకు. సో ఇక్కడ 24 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేస్తే ఆల్మోస్ట్ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.